จ๋ำกัดก๋านนะ อกาลิโก เนาะ พ.ศ. ไหนก็กำสอนของพระพุทธเจ้ายังคงอยู่ เจริญปอน ไหว้สาเจ้าต้านพระครู เสียงหยังยังอั้นไปแห จะได้ก่อ เสียงหยังเปลี่ยนไปแห เออ เปลี่ยนไปกะ เปลี่ยนจะได้ เจ้า แม่หยัง มันเสียงแหบแหบแหบ เออ เสียงเป๋นหวัดอะ เจ้า แม่หยังก่อเนี่ย ฟังอยู่เน้อ แม่สมศรีเกยโทรไปแล้ว อ๋อ ตังใดแม่ เออ ฟังตัง เวียงป่าเป้า อ๋อ เวียงป่าเป้า โน สาธุ สาธุ เจ้า ฟังอยู่เด้อ อนุโมทนา ฟังตั้งแต่ต้นมาแล้วเด้อ โอ้ ขอบคุณมากๆ ตี้ติดต๋ามกั๋นเน้อ สาธุ อยู่ดีมีสุขแม่ เจ้า เจริญปอน ก๋ำลังใจ๋เน้อเจ้า ขอบคุณ ขอบคุณ สาธุ ไหว้สาเจ้า เจ้า เจริญปอน เจริญปอน สวัสดีเจ้า แม่หยัง แม่ปราณี สายเครือมอย เออ แม่ปราณี ฟังตังใดแม่ปราณี ฟังตังวิทยุเจ้า ตั้งแต่ เออ ตั้งแต่ไปวัดบรรพตสถิต โน่ เออ ตั้งแต่ไปวัดมิ่งแมวมูล บ่ได้ยินเสียงอาจ๋ารย์ คือบ่ได้ยินวันนี้ อ๋อ กะ บ้านหยังแม่ปราณี อยู่บ้านไหน ปงแสนทองเจ้า อ๋อ อยู่บ้านปงแสนทอง ไว้ตี้ต้านพระครูเอาซองหื้อแม่มา ตี้แม่ไป อ๋อ ตี้มาฮ่วมบุญกั๋นนั่นนะ จล เจ้า ตี้แม่ไป มาฮ่วมบุญตี้วัดมิ่งนี่นะ แม่ไป เออ เจ้า อ๋อ เพราะว่าแม่เอาไปกราบได้ตั้งหลายเนี่ย โอ้ อนุโมทนา นี่ เปิ้น เจ้า เดี๋ยวละ ไอ้ต้าน ฮะ ต้าน ไอ้จมูกต้านนี่นะ ต้านต้องซื้อน้ำเปียกมังคุดของพนาลินกิ๋นประมาณสามขวด แล้วต้านจะฮู้สึกกั๋น โอ้ ครับ ก่อน เจ้า น้ำเปียกมังคุดของพนาลินนี่มันจะขวด 350 โอ้ มัน ถ้าแม่น่ะ รถจน รถจนแม่มันนี่ได้ 4 ปี๋ เออ คนเป๋นภูมิแพ้บ้านแม่นี่ เออ มันเป๋นมาตั้งแต่เมินแล้วนะ ขายตังใดน่ะ มันมี บ้านเฮานี่จะมีร้านน้ำเจียว โอ้ ล่ะ เจ้า พอ 350 อี้ เออ สั่งก็ได้ ต้านพระครูสั่งก็ได้ มันเป๋นของไอ้พนาลินน่ะ เออ ล่ะ กิ๋นแล้วดี ได้ กิ๋นแล้วดี ประมาณสามขวด ต้านพระครูจะเปลี่ยนเลย โอ้ แล้วเจ้าอ่ะ โอ้ ดี เพราะว่ามันเป๋นยา มันเป๋นระบบตี้ว่ามันไปจ้วยข้างใน ศรัทธาเปิ้นก็ อะหยังดีเปิ้นก็หามาหื้อหมดอะ ดีๆ อันนี้ลองกิ๋น ลองกิ๋นดี ก็แม่ปราณี ได้ ได้ แม่ปราณีถูก เจ้า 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 เดี๋ยวลอง เจ้านี่ 4 ปี๋อะ แม่ปราณี โอ้ เจ้านี่ 4 ปี๋ ปี๋นี้แม่ปราณีฟื้นแล้วเนี่ย โอ้ ดีมาก ดีมาก สาธุเน้อ เจ้า นี่ลองขอ สาธุเจ้า เจริญปอน สาธุ ขอบคุณ เจ้า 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 อินดู อินดู เดี๋ยวจะไปฟังรายการ สาธุ เจ้า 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 ครับ เจริญปอน กราบนมัสการเจ้า แม่หยัง เจ้า บัวตองเจ้า แม่บัวตองนี่กะ เจ้า ฟังตังใดแม่ เจ้าอยู่อำเภอดอกคำใต้เจ้า อ๋อ พะเยามานะ อ๋อ ฟังคลื่นวิทยุหยังแม่ สถานีหยัง แม่ขจารเรดิโอ โอ้ เป๋นคนแรกนี่จากพะเยาโทรมาเนี่ยนะ เออ ชัดเจนดี คนฟังหลายก่อตังปู๊นอะ ฟังหลายเจ้า โอ้ ดีละ เออ ฟัง เปิ้นฟังแต่บ่ได้โทรเนาะ เจ้า เออ เออ โอ้ ฝากขอบ เออ ฝากขอบคุณกั๋นเน้อ ตี้ติดต๋ามรายก๋านกั๋นเนาะ ขอบคุณมากๆ เจ้า สาธุแม่ อยู่ดีมีสุขเน้อ เจ้า สาธุ สาธุ เจ้า เจ้า เจริญพร แม่อ้อย ฮัลโหล เจ้า เออ ได้ขยันแต๊แล้วฮะ นะ ตะกี้หันแล้วโทรมาเป๋นสายซ้อน เนี่ย เจ้า แม่จิ๊กโทรไปทำไม เออ โทรทำไมล่ะ บ่ได้ยินเสียงมันนะ เออ นั่นกะ อันว่าจะ อันหยังก็นัดปะกั๋นวัดตาเดือม ได้ปะกั๋นสักกำเนาะ ตาเดือมได้ปะสักกำ นั่นกะ ได้กิ๋นขนม ได้กิ๋นขนมแม่อ้อยสักกำ ไปแหนบอ่องอ้ออะ สักปะสักเตะ เออ หมดสิทธิ์ หมูอะ หมดสิทธิ์ บ่ได้กิ๋นนะ เจ้าหาบ่ปะ จะกิ๋นได้เหรอ เออ เออ ได้ตี้ เอาหื้อต้านบวรกับมหาจักรจ้า อ๋อ ดีละ ดีละ แม่ก็เลย อัน เอาน้ำกระชายบ่ได้เอาไป เออ นั่นกะ รอกิ๋นอยู่ บ่ได้สักกำอะ แต่ยังเตื้อหน้า เตื้อหน้าเนาะ เตื้อหน้าก่อน เออ สาธุเน่อ ขอบคุณ ครับ ไปจะปะกั๋น ท่านไอ้ เออ บวรวิไล ได้ ขอบคุณหลายๆ ขอบคุณมากๆ ปะกั๋นอยู่จ้ะ ปะ ปะ มหาลัย ปะมหาลัยปู้นน่ะเนาะ เจ้า สาธุ ขอบคุณเน่อ เจ้า เจริญปอน เจ้า เจ้า เป๋นก๋ำลัง เจริญปอน เจริญปอน แม่ศรีวรรณ เจ้า เจ้า โอ้ แม่บ่โทรเลย แม่บ่สบายเจ้า เป๋นหยังแม่ แม่เป๋นมะเร็งเนี่ย แม่ไปคีโมมาทุกอาทิตย์เนี่ย อ๋อ ก็ฟังธรรมะแล้วก็ใจ๋จื้นใจ๋บานน่ะเนาะ น่ะ เออ เดี๋ยว แม่ได้ฟังธรรมะนี่เจ้า เออ เดี๋ยวละ เอายาตังใจ๋จ้วยตวยเนาะ คีโมตวย ธรรมะตังใจ๋เป๋นยาตวยเนาะ เออ เนาะ ขอบุญฮักษาเน่อ เออ หาย บุญฮักษา เหมือนกั๋น เหมือนกั๋นเน่อ บุญฮักษาหายเร็วๆ เจริญปอน สาธุ สาธุ เจริญปอนเน่อ เจริญปอน นมัสก๋านเจ้า เอิ้น โทร จากละปูนเจ้า อ๋อ ละปูน เนาะ เป๋นคนแรก เจ้า ละปูน จื้อหยังก่อแม่ จื้อแม่เพ็ญ ณ ลำพูน อ๋อ แม่เพ็ญ ณ ลำพูน โอ้ เจ้า อยู่บ้านตุ่งยาว ศรีบัวบานเจ้า อ๋อ ศรีบัวบานนี่นะ เจ้า สาธุ สาธุ ก็เป๋นตางผ่านไปลำปางเหมือนกั๋นนะเจ้า เออ แม่น แม่น ก็ตี้วัดเปิ้นอัน อะหยังก็ยิบหมอนยิบอะหยังนั่นมันก่อ เจ้า ตี้อัน วัดศรีบัวบานน่ะ เจ้า เออ ศรีบัวบานเปิ้นยิบหมอนอย่างนี้นะ เออ นั่นก่อ เจ้า ส่งออก เออ ไปนะ ไป เจ้า อุดหนุนผ้าอันห่มพระเจ้ากู้ปี๋กู้ปี๋อะ งานกฐินอะ สาธุ เจ้า เออ ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจน ชัดเจนดีเจ้า อ๋อ ฟังคลื่นสีขาวล่ะ เจ้า 104 เจ้า 104 ฝายหินเนาะ ขอบคุณเน่อ เจ้า ขอบคุณหลายๆ เจ้า สาธุ สาธุ เจริญพร เจ้า เจ้า ขอบคุณศรัทธาญาติโยมเน่อ อ้าว โทรเข้ามาได้ ตะกี้มันเป๋นสายซ้อนเนาะ สายซ้อน สายซ้อน โทรมาได้นะ 064-949-5999 กำเดียวก็ถ้าจะได้เตรียมตั๋วไปงานศพก่อนนะ เจริญปอน สาธุเจ้า โอ้ แม่ทองสุข เจ้า บ่ได้โทรมาหาเมิน นั่นน่ะ บ่ได้ฟังอาจ๋ารย์เมิน เออ บ่ได้ออกเมินเหมือนกั๋นนะ เออ สบายกั๋นดีเนาะ เจ้า สบายดีเจ้า สบายดีเนาะ เออ ดีละ ดีละ ถ้าอาจ๋ารย์จะไปวัดม้าบรรพตสถิตก่อเจ้า งานอะหยังปี๋ใหม่นี่ก่อ เจ้า ไปก่อ อ๋อ ปะกั๋นเนาะ เจ้า ได้เลย ว่าจะไปอยู่นะ อ๋อ ดี ดี จวนอันแม่นี่มาตวยก่อ แม่หลวงจาย เออ แม่จายอะ เนาะ แม่หลวงจายเปิ้นนั่น เปิ้นซ้ำจัดวันทหารวันตี้ 8 พอดีอะ เปิ้นว่านะ จะได้อะ เปิ้นว่าจะบ่ได้ไป จะได้วันจับทหาร หลานเบาก่อ ไป ทหารเปิ้นนั่น ทหารกองหนุน ทหารอะหยัง ทหารตี้ปอหลวงพุ้นนั่นนะก่อ อ๋อ ไปร่วมงานอีกอะล่ะ เจ้า เจ้า เออ เป๋นหยัง เป๋นหยังเนาะ เจ้า อ้าว ปะกั๋นเน่อ ว่าจะจวนหมู่ไปอีกไง เออ ได้ ได้ สาธุ ขอบคุณตี้โทรหากั๋นนะแม่นะ เจ้า เจ้า เจริญปอน อยู่ดีมีสุข เจ้า เจ้า เจริญปอน นมัสการครับ โอ้ ครับ ปางโมกข์ครับ อ๋อ หลวงพ่อ ครับ นมัสการ ครับ ไม่ค่อยได้ฟังนะ เพราะว่ามันบิณฑบาตตอนเช้า อ๋อ ครับ ครับ ไม่ค่อยได้ออกเหมือนกัน ผมก็ไม่ค่อยได้ออกเหมือนกัน เออ เสียงคล้ายๆ อะ ฮะ พระครูสิริธรรมบัณฑิตครับ อ๋อ นั่นเสียงคล้ายๆ กัน บรรยง บรรยงอะ ไอ้ตุ้งยองอะ อ๋อ ครับ ครับ เสียงคล้ายๆ กัน ลำปางครับ นี่ลำปาง ครับ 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 ขอบคุณพ่อครับ ขอบคุณครับ เจริญปอน โอ้ แม่น้อง โทรมาใหม่เน่อ แม่น้องเน่อ ฮับบ่ตันสักกำ นะ ก็ตอนนี้ 19 นาฬิกา 53 นาที ก็ใก้จะหมดเวลา เวลาจะหมดละ เดี๋ยวก็จะได้ลวดลา วันนี้ออกนะ ชดเชยนะ บ่ได้ออกเมิน 2 ชั่วโมงละเนาะ ตั้งแต่ 6 โมงเถิงทุ่ม แล้วก็ 1 ทุ่มเถิง 2 ทุ่ม ศรัทธาก็ติดต๋ามฮับฟังกั๋นตั้งแต่ต้นจ๋นจบก็มีนะ อนุโมทนาขอบคุณเน่อตี้เปิ้นได้เกาะกุมลุมลานะ บ่ฮั่งบ่หายกั๋นนะ โทรมาหื้อก๋ำลังใจ๋ แล้วก็ศรัทธาหลายๆ ผู้หลายๆ ท่าน ตี้ฟังอยู่ตังบ้านตังจองนะ หลายคนก็เวลาปะต๋ามงานต่างๆ อี่แม่บ่ได้โทรเน่อนะ ฟังเอาพ่องก็โทรบ่จ่างนะ พ่องก็โทรแล้วบ่ตันเปิ้น ก็บ่เป๋นหยังเนาะ ขอบคุณทุกก๋ำลังใจ๋นะ เจริญปอน แม่น้อง สาธุเจ้า พระอาจ๋ารย์ เออ สาธุแม่น้อง เออ เจ้า เจ้า โอ้ บ่ได้เจอกั๋นเมินแล้ว นั่นน่ะก่ะ เนาะ เออ บ่ได้ปะเมินแล้ว แม่ก็บ่ได้ไป อ๋อ แม่ก็ไปวัดบรรพตเนี่ย บ่เจอพระอาจ๋ารย์ อ๋อ เดี๋ยวเปิ้นจะมีงานตี้วัดบรรพตนี่เหรอ ไปอยู่กั๋นเนาะ แม่ก็จะไปอยู่เจ้า เออ เออ เดี๋ยวไปปะกั๋นปู๊นน่ะเนาะ เออ สาธุเน่อ พระอาจ๋ารย์ เอา ฮะ เอาน้ำมังคุดกะ อะหยังก่อ น้ำมังคุดอย่างนั้นน่ะ ตี้เขาบอกตะกี้อะ อ๋อ ก็บ่ฮู้ว่ามันมีซื้อมีขายตังใด เปิ้นแนะนำ อี่แม่อะหยังก่อ แม่ปานีก็เปิ้นแนะนำกะ เออ สมัยก่อนอยู่กับ อยู่สระบุรีก็กิ๋นจะเป๋นโหล บ่เห็นเป๋นหยังเลย อ๋อ จ้ะ เออ มันก็อาจจะถูก เดี๋ยวแม่ไป แม่จะซื้อไปฝาก เออ เนาะ สาธุ สาธุ มันให้จะถูกกับคนกับโลกเนาะ บางคน เจ้า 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 แม่อยู่ใก้นี่ เดี๋ยวแม่จะซื้อไปฝากนะ เจ้า เจ้า ขอบคุณหลายๆ เน่อ ขอบคุณ เจริญปอน เจ้า เจ้า อ่ะ ก็มีแหมก็จะโทรมา โทรมาได้เนาะ 064-949-5999 นะ ถ้ามีก็เดี๋ยวจะไปเตสน์งานศพแล้วเนาะ ศรัทธาญาติโยม ขออันตั๋วละนะ รถน่าจะมารอละเนาะ เอาละ ก็ขอขอบคุณทุกผู้ทุกท่าน ทุกก๋ำลังใจ๋ ตี้ได้ติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง นะ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย แล้วก็เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ขอลวดลาศรัทธาไว้เพียงเต้าอี้ มาปบมาปะกั๋นในรายก๋านสิริธรรมกำเมืองในโอกาสวันต่อไปเนาะ